ให้ฟังเด้ บ่ได้เว้าให้เชื่อเด้นี่ เข้าใจบ่ล่ะ เว้าให้ฟัง แต่ยังถืออยู่คือเก่าก็ไปถือเอาตั๋วเรื่องของเจ้าแหม เนาะ คือว่าอย่าเชื่ออย่าลบหลู่เด้ ซั่น บ่ได้ลบหลู่ นอกจากว่าอย่ามาท้าตีนกวาด ถ้าท้าน่ะตีนกวาด แต่ถ้าอยู่โดยปกติก็ซื่อๆอยู่ ไม่ให้ค่า ไม่ด้อยค่า ไม่ทำลาย อยากว่าอยู่ซื่อๆนี่แหละ บัดนี้คันสิว่าเฮานั่น โอ้ย ไปเว้าของเขา เขาเชื่อเด้ ซั่น เอา กูเว้าให้ฟัง จั่งซั่นแหล้ว เชื่อบ่เชื่อก็ซ่างแล้วนะ คันจั่งกูว่ากูบ่เชื่อเนาะ มันฟังบ่เข้าใจ ไม่ได้ให้ค่า ไม่ได้ด้อยค่า ไม่ได้ทำลาย แต่ว่าเว้าให้ฟัง แต่ตามความเป็นจริงมันเป็นแบบนี้ซื่อๆ อยากจะให้ทุกคนสำรวจตนเองเด้อ ถ้าเข้าสู่สัมมาทิฏฐิ มีความเห็นถูกต้องตามความเป็นจริง คนนั้นอยู่ใกล้พระนิพพานแล้ว นั่นแหละ หนทางแห่งความบริสุทธิ์ มรรคมีองค์แปด เน้นย้ำ แต่ว่าฤกษ์งามยามดีมัน คน